ఓం శ్రీ దత్తాత్రేయాయ నమః. గురువారం డిసెంబర్ 7, 2023. ఈరోజు పుట్టినరోజు పెళ్లి రోజు జరుపుకుంటున్న అందరికీ శుభాకాంక్షలు. శ్రీ శోభకృత్ నామ సంవత్సరం, దక్షిణాయనం, శరద్ ఋతువు, కార్తీక మాసం, కృష్ణపక్షం, తిథి దశమి పూర్తిగా ఉంది. నక్షత్రం ఉత్తర, ఉదయం 6:29 వరకు. తర్వాత హస్త నక్షత్రం. ప్రయాణం దక్షిణం కూడదు, వారసుల ఉంది. సాధారణ శుభ సమయములు 7:30 నుంచి 9:30 వరకు, 11 నుంచి 12 వరకు, సాయంత్రం 4 నుంచి 6 వరకు. అమృతకాలం రాత్రి 2:18 నుంచి తెల్లవారు 4:03 వరకు. వజ్యం మధ్యాహ్నం 3:43 నుంచి 5:29 వరకు. దుర్ముహూర్తం ఉదయం 10:07 నుంచి 10:52 వరకు. తిరిగి మధ్యాహ్నం 2:35 నుంచి 3:20 వరకు ఉంది. రాహుకాలం మధ్యాహ్నం 1:30 నుంచి 3 వరకు ఉంది. యమగండం ఉదయం 6 నుంచి 7:30 వరకు ఉంది. సూర్యోదయం 6:22. సూర్యాస్తమయం 5:34. సర్వే జన సుఖినో భవంతు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఒక లైక్ ఇవ్వండి. ధన్యవాదములు.